이렇게 치시면 됩니다. 그렇지. 오! 네, 여러분 안녕하세요. 네, 오늘 오랜만에 신랑하고 시골집에 왔는데요. 오늘은 제가 처음으로 오빠한테 배운 난로를 한번 펴볼 거예요. 일단은 한 번 가르쳐 줬었는데 잔 가지들을 먼저 좀 모아놔야 돼. 잔 가지들을 이 잔 가지들이 있잖아요. 잠깐만요. 이 사람 일이 어떻게 될지 모르기 때문에 내가 혼자 만약에 이 세상에 덩그러니 놓여졌다. 그랬을 때 살기 위한 방법. 그걸 알기 위해서 해야 돼요. 그 잔가지들은 왜 필요한 거예요? 저 장작에 불을 붙여야 되는데 안 붙잖아요 처음에. 그 얘로 불을 먼저 지펴줘야지. 그거는 기본 아닌가? 이 정도면 될 것 같아요. 네. 요게 필요하고요. 그 다음에 장작이 필요하단 말이에요. 네. 따라오세요. 네. 요거랑 이렇게 두 개? 네. 오케이. 근데 너무 큰 거 같은데? 장작이? 이 찍어야지 이제. 뭘로 찍어요? 이거 그래. 안 소리. 누가? 엄마가 가만히 천천히 해줄게. 그냥 이 상태로 하면 안 돼? 해보세요. 오, 와우. 그렇지. 오! 오, 오, 봤어? 봤어요. 오. 오! 야! 봤어? 오! 우와, 나 잘하는 거지? 와! 오! 여러분, 5주 임산부입니다. 5주? 아니, 5개월. 5개월. 그치, 이제? 네네, 됐습니다. 안쪽에도 돼. 네, 안쪽에도 돼요. 나 진짜 소질 있는 것 같아, 오빠. 소질 있어요. 나 얘가 들고. 아이, 장가지들. 아이, 바쁘네. 일단 얘를 먼저 넣어줄 거예요. 네. 아니지. 맞아? 네. 이거 밑에 이거 넣는 거 아니야? 뭐요? 아니죠. 오케이. 그게 불을 받아야 되니까. 그치. 얘로 불로 한 다음에 넣는 거지? 네네네네. 이제 토치. 어허. 토치. 기가 안 나요? 으차. 자, 토치 여기 있습니다. 토치 뭐? 쟤는 좀 무섭다, 오빠. 불이니까 꼭 눌러. 정확하게. 그렇지. 된 거예요. 됐어? 편하죠? 네. 이거 눌러? 요거를 돌리시고 피쉬 될 거예요. 안 나왔네? 반대로 돌리니까 안 나오죠? 아닌데? 돌려보세요. 여기까지. 오케이, 됐다. 이제 콩 눌러봐요. 눌러? 네. 오, 그렇지. 예! 좀 더 세게 하려면 이걸 더 열면은 더 세지는 겁니다. 밑에. 그렇지.
그렇지. 뭐냐 이거? 옷에 막 묻는다 여보. 에이. 아, 첫 번째 실패. 가스가 위로 가게? 그럼 더 세지죠. 오, 너무 세, 너무 세. 아니 그래야지 좋은 거예요. 오 이제 좀 붙은 것 같은데요? 됐어? 오케이. 얘를 살짝 열어주라고. 네. 그리고 닫아요. 네. 자, 완성! 이번에는 여자가 하는 일. 오빠를 네. 그럼 내려놓으세요. 그 뜨거워서 안 돼. 안 돼, 안 돼. 이제 달래 캐는 거를 시키도록 하겠습니다. 여자와 남자 할 일을 오늘 좀 바꿔보는 거예요. 네. 네, 그러면은 달래를 캐러, 달래가 아니지. 냉이를 캐러 가보겠습니다.